절대로 뒤로 물러서지도 않고 무심한 사람들이 다 너 좋아하고. 어떨 때는 네가 엄마 없는 것까지. 근데 알고 보니 너 되게 불쌍해. 참 멋진 놈인데 복수에 바친 네 인생 생각하면 무지 아까워. 필주야. 난 그때로 다시 돌아가도 이렇게 살았을 거야. 그랬겠지. 그렇지 않으면 강필주가 아니지. 필주야. 나. 강필주가 한때 내 거였다는 걸로 너하고의 인연 끝낼 거다. 언젠가 우리가 우연히 마주친다고 해도 모르는 척하면서 살자. 그러는 게 좋겠어. 그렇게 하자. 고맙다. 그래서 밥을 위해 다 먹은 거였다. 그는 밥을 할 수 없어. 내가 원하는 게 없었다. 내가 이거 너한테 가야 할 줄까? 그거는 안 먹고 싶다. 그렇다. 갈게. 아 아 아 아 아 아 아